많은 이들이 복을 바라고 소원을 빕니다. 그러나 부처님은 조용히 알려주십니다. 복은 감사하는 마음 속에서 저절로 자란다고. 오늘 내가 가진 것에 고개를 숙일 때 그 자리에 이미 복이 머물고 있습니다. 새벽 공기가 차갑게 가슴을 스치지만 그 속에서 해가 떠오르는 순간 우리는 따뜻함을 만난다. 부처님의 가르침도 이와 같다. 삶이 고달플 때도 그 안에 숨겨진 복을 볼 수 있도록 조용히 일깨워 주신다. 사람들은 종종 이렇게 말한다. 나는 복이 없다. 가난하고 지위도 낮고 운도 따르지 않는다고. 그러나 부처님께서는 속삭이신다. 복은 얻지 못해서 없는 것이 아니라 이미 가진 것을 보지 못해서 모자란 것이다. 옛날 한 농부가 있었다. 그는 작고 가난한 밭을 일구며 하루하루를 살아갔다. 흉년이 들어 수확이 적어도 비가 와서 밭일을 쉬어야 해도 그는 늘 말했다. 오늘 하루비를 맞을 수 있어 다행입니다. 내일은 햇살이 찾아오겠지요. 이웃들은 물었다. 어찌 그리 만족하며 살 수 있습니까? 농부는 잔잔히 미소 지으며 답했다. 지금 이 작은 밭이 있고 먹을 만큼의 곡식이 있고 몸이 아프지 않으니 이 또한 감사한 복이지요. 부처님께서는 알려주셨다. 감사는 복을 부르는 열쇠이다. 지금 가진 것을 귀히 여길 줄 아는 사람은 더 많은 것을 욕심내지 않고도 풍요롭다. 사람들은 늘 더 가지려 한다. 더 높은 자리, 더 많은 돈, 더 좋은 환경. 그러나 그것을 얻어도 만족은 짧고 곧 또 다른 부족함을 찾아내기 바쁘다. 감사는 지금 이 자리에서 충만함을 발견하는 힘이다. 밝은 햇살, 따뜻한 물 한 모금, 누군가와 나눈 따뜻한 대화 한마디 속에서 이미 복은 조용히 숨쉬고 있다. 부처님께서는 말씀하셨다. 감사는 마음을 넓히고 넓어진 마음에는 복이 머문다. 감사할 줄 아는 사람은 쉽게 괴로움에 휘둘리지 않는다. 남의 성공을 질투하지 않고 작은 시련 앞에서도 마음을 잃지 않는다. 그런 마음이 결국 복을 부르고 그 복이 다시 삶을 부드럽게 이끌어간다. 감사의 마음은 그 자체가 이미 복이다. 그것은 더 많은 것을 바라는 욕심이 아닌 지금 있는 이 순간에 대한 따뜻한 깨어 있음이다. 안개가 서서히 걷히는 새벽처럼 부처님의 가르침은 감사의 마음을 천천히 밝혀준다. 복은 멀리 있지 않고 마음이 머무는 자리에 늘 함께 있다. 많은 이들이 말한다. 감사할 일이 없다고, 삶이 너무 고되고 부족하다고, 그래서 감사할 틈이 없다고. 그러나 부처님께서는 일러주셨다. 감사는 특별한 일이 있을 때만 드리는 것이 아니다. 삶의 작고 평범한 자리 속에서도 감사는 숨쉬고 있다. 옛날 한 상인이 있었다. 그는 장사하며 꽤 많은 돈을 벌었지만 마음은 늘 불안했다. 조금만 손해를 봐도 속상해했고 남이 더 많이 벌면 스스로를 초라하게 여겼다. 어느 날 그는 부처님을 찾아가 물었다. 스승님, 저는 가진 것도 많고 부족함이 없는데 왜 이렇게 마음이 불안한 것입니까? 부처님은 그를 조용히 바라보며 대답하셨다. 너는 가진 것을 바라보지 않고 부족한 것을 헤아리며 산다. 부족함을 세면 마음은 늘 메말라가고 있는 것을 바라보면 마음은 풍요로워진다. 그때부터 상인은 스스로를 돌아보기 시작했다. 오늘도 무사히 하루를 보내고 몸이 아프지 않고 아침마다 따뜻한 햇살이 창문을 비추는 것을 바라보았다. 그는 비로소 자신의 삶이 이미 많은 복으로 채워져 있음을 느끼게 되었다. 부처님께서는
감사하는 삶이 욕망을 줄이고 시비를 멀리하며 삶을 단단하게 만든다고 가르쳐 주셨다. 남과 비교하지 않을 때 내 삶은 더없이 평온해진다. 감사하는 마음을 품으면 작은 시련조차 내 안에서 이겨낼 힘으로 바뀌고 그 고요한 복이 쌓여 삶을 부드럽게 감싸준다. 사람들은 자주 복을 멀리에서 찾아 헤맨다. 그러나 복은 언제나 가까이 있다. 내가 보는 시선을 조금 바꾸기만 하면 된다. 오늘 숨을 쉴 수 있고 하루를 살아낼 수 있다는 것, 그 자체가 복이 되어 내 안에 머물고 있다. 대지를 적시는 봄비처럼 부처님의 가르침은 천천히 메마른 마음을 촉촉이 적셔준다. 감사는 그렇게 삶의 틈새마다 복을 심어간다. 사람들은 흔히 말한다. 나는 가진 것이 너무 적어 감사할 수 없다고. 더 부유했더라면, 더 건강했더라면, 더 좋은 환경에서 태어났더라면 감사했을 거라고. 그러나 부처님께서는 조용히 고개를 저으셨다. 감사는 조건이 갖춰질 때 찾아오는 것이 아니라 마음을 어디에 두느냐에 따라 언제든 깨어나는 것이라고. 옛날 한 과부가 있었다. 남편을 일찍 여의고 어린 두 아이를 홀로 키우느라 하루하루가 고단했다. 이웃들은 그녀를 보며 안쓰럽게 말했다. 이렇게 힘든데 어찌 늘 웃을 수 있습니까? 그녀는 부드럽게 웃으며 대답했다. 아이들이 나를 바라보며 웃고 내 손에 뜨거운 밥 한 그릇이 올라오고 하늘에 해가 떠오르는 아침을 맞을 수 있으니 그저 그것이 감사할 뿐입니다. 그녀의 삶은 부유하지 않았지만 마음은 단단했다. 고난 속에서도 감사할 줄 아는 그녀의 평온함은 이웃들의 마음을 부드럽게 감쌌고 그녀 곁에는 자연스럽게 선한 인연들이 머물게 되었다. 부처님께서는 가르치셨다. 감사하는 마음은 괴로움의 불길을 줄이고 복의 샘물을 채운다. 불평은 끝없는 욕망을 부르고 감사는 있는 것에 만족하여 욕심을 잠재운다. 사람들은 종종 큰 사건, 특별한 축복이 있어야만 감사할 이유가 생긴다고 여긴다. 하지만 진정한 복은 평범한 순간들 속에서 자란다. 아침에 눈을 뜨고 하루를 맞이할 수 있는 것, 따뜻한 바람이 볼을 스치는 것, 누군가와 조용히 나눈 미소 하나가 이미 복이다. 감사는 이렇게 마음의 방향을 바꾸어 준다. 남의 것을 바라보며 부족함을 세지 않고 내 삶에 이미 주어진 것들을 소중히 바라보게 한다. 그 시선이 복을 불러오고 그 복이 삶을 부드럽고 단단하게 만들어준다. 부처님께서는 또 일러주셨다. 감사는 마음을 깨끗이 씻어준다. 불만이 사라진 마음엔 고요한 평안이 찾아오고 그 고요한 자리 위에 복은 오래 머문다. 결국 감사는 삶을 지키는 힘이다. 폭풍이 몰아쳐도 뿌리 깊은 나무처럼 쉽게 흔들리지 않게 하고 작은 복도 크게 피워내며 삶을 든든히 세워준다. 흐르는 강물이 바위를 감싸며 길을 만들어 가듯 부처님의 가르침은 우리 마음속 모난 부분을 부드럽게 깎아간다. 감사는 그렇게 삶의 흐름을 자연스럽고 단단하게 바꿔준다. 사람들은 인생을 살면서 숱한 고비 앞에 선다. 뜻대로 풀리지 않는 일들, 예상치 못한 실패, 남들의 평가와 비교 속에서 마음이 쉽게 상하고 휘청거린다. 그럴 때마다 스스로를 탓하며 말한다. 왜 내 삶은 이렇게 힘든 걸까? 왜 나에겐 복이 찾아오지 않는 걸까? 그러나 부처님께서는 알려주신다. 고난 속에도 감사할 수 있을 때 진짜 복은 이미 시작되고 있다고. 옛날 한 장인이 있었다. 그는 어린 시절 가난 속의 기술을 배워야 했고 젊어서는
온갖 시행착오를 거듭하며 겨우 자리를 잡았다. 그렇게 세월이 흘러 인정받을 만한 자리에 올랐지만 여전히 부족함은 존재했다. 자신보다 먼저 성공하는 이들을 보며 그는 마음속으로 괴로워했다. 왜 나는 이토록 애쓰는데도 늘 남들보다 한 발 늦는가? 어느 날 그는 부처님의 법문을 들으러 갔다. 법문이 끝난 뒤 그는 조용히 여쭈었다. 스승님, 저는 게으르지 않았습니다. 성실히 살아왔습니다. 그런데 왜 저에게 복은 더디게 찾아옵니까? 부처님께서는 한 송이 연꽃을 가리키며 말씀하셨다. 연꽃은 진흙 속에서 피어난다. 그러나 진흙을 탓하지 않고 햇살을 기다리며 서서히 꽃잎을 연다. 너 또한 지금까지 이미 많은 복을 짓고 있다. 다만 너는 그것을 기다릴 줄 아는 감사의 눈을 아직 익히지 못했을 뿐이다. 그 말을 들은 장인은 자신의 삶을 돌아보았다. 매일 먹을 수 있는 밥 한 끼, 지켜주는 가족, 이웃의 작은 배려들. 그는 비로소 지금까지 쌓여온 수많은 복을 깨달았다. 그리고 감사하는 마음이 깊어질수록 오히려 삶은 더 부드럽고 넉넉하게 바뀌어 가기 시작했다. 부처님께서는 감사는 부족함을 지워주는 지혜라고 가르치신다. 감사할 수 있을 때 비교는 멀어지고 있는 것의 소중함이 빛나기 시작한다. 그 빛이 바로 복을 부르는 씨앗이다. 사람들은 종종 복이란 특별한 순간에만 주어진다고 생각하지만 부처님은 조용히 속삭이신다. 복은 지금 이 자리에도 있다. 숨 쉬고 있는 이 순간에도, 작은 배려 하나에도, 흐르는 바람과 뜨거운 볕 아래에도 복은 머물고 있다. 감사는 우리를 욕망의 바다에서 건져 올려 고요한 마음의 섬으로 데려다 준다. 그 고요함 속에서 복은 자란다. 햇살이 천천히 숲을 비출 때 어둠은 서두르지 않고 물러난다. 부처님의 가르침 또한 서두름 없이, 그러나 꾸준히 우리 마음속 복의 씨앗을 키워가신다. 감사는 바로 그 복의 뿌리가 된다. 삶을 살다 보면 우리는 늘 누군가를 바라본다. 남이 가진 것, 남이 이루어낸 것, 남이 누리는 삶을 바라보며 어느 순간 스스로의 삶을 초라하게 느낀다. 왜 나에겐 저런 복이 없는가? 왜 나는 저렇게 되지 못했는가? 이런 생각이 쌓이면 마음속에 불평의 씨앗이 자란다. 하지만 부처님께서는 그렇게 가르치지 않으셨다. 감사는 남의 삶을 바라보는 것이 아니라 내 삶에 이미 머물고 있는 복을 바라보는 눈을 여는 것이다. 옛날 한 젊은 상인이 있었다. 그는 늘 부지런히 일했지만 그의 주변에는 더 성공한 사람들이 많았다. 어느 날 큰 장사의 기회를 놓치고 낙심한 그는 부처님을 찾아갔다. 스승님, 저는 성실하게 살아왔습니다. 그런데 왜 저보다 게으른 사람들도 더 많은 것을 얻습니까? 왜 제게는 복이 부족한 것입니까? 부처님께서는 잠시 미소 지으신 채 손가락으로 주변의 들판을 가리켰다. 저 들판을 보거라. 어떤 곳은 해가 잘 들어 열매가 빨리 익고 어떤 곳은 그늘이 저 늦게 익는다. 그러나 결국 모든 열매는 제때를 만나 익어간다. 지금 너의 복도 자라고 있다. 다만 내가 그것을 아직 충분히 바라보지 못할 뿐이다. 젊은 상인은 그 말을 가슴에 새겼다. 그날부터 그는 내 삶에 이미 머물고 있는 것들을 헤아리기 시작했다. 아침마다 새벽 공기를 마시며 감사했고 손에 쥔 작은 이익에도 고마워했다. 어느 순간부터 그의 얼굴에는
자연스러운 평온함이 깃들었고 이웃들은 그를 신뢰하며 점차 그의 장사도 번창하기 시작했다. 부처님께서는 감사는 조용히 복의 문을 열어주는 지혜라고 하신다. 감사는 조건이 아니라 태도다. 부족한 것을 세기보다 이미 받은 것을 셀 때 마음은 넓어지고 복은 저절로 스며든다. 사람들은 자꾸 복을 미래에서 찾으려 한다. 하지만 부처님은 알려주신다. 복은 이미 지금 여기에 있다. 숨 쉬고 있는 이 자리, 오늘 하루가 무사히 지나가는 이 순간, 누군가와 따뜻한 말을 나누는 이 짧은 시간 속에도 복은 조용히 머물고 있다. 감사는 그 복을 발견하는 눈이다. 그리고 그 눈을 뜨는 순간부터 삶은 부드럽게, 가볍게 달라진다. 바람이 잠든 새벽처럼 고요한 순간에도 세상은 쉼 없이 숨을 쉬고 있다. 부처님의 가르침은 바로 그 조용한 숨결 속에 깃들어 있다. 감사는 삶의 근원을 바라보는 눈이다. 그 눈을 뜰 때 복은 저절로 자라난다. 사람들은 살면서 쉽게 잊는다. 숨 쉬는 것조차 당연하게 여기고 아침이 오는 것도 하루를 마무리하는 것도 아무렇지 않게 흘려보낸다. 그러나 부처님께서는 조용히 일러주신다. 진짜 복은 이 평범한 일상 속에 이미 머물고 있다고. 옛날 한 어부가 있었다. 그는 매일 새벽이면 조용히 배를 띄워 물고기를 잡았다. 그의 삶은 넉넉하지 않았지만 항상 평온했다. 이웃들은 물었다. 당신은 가진 것도 별로 없는데 왜 늘 그렇게 밝고 여유롭습니까? 어부는 미소를 머금고 대답했다. 바다가 오늘도 나를 받아주었고 내 손이 오늘도 일을 할 수 있고 저녁이면 아이들과 웃으며 밥을 먹을 수 있으니 내 삶은 이미 가득합니다. 이웃들은 고개를 끄덕였다. 어부는 부유하지 않았지만 복은 그의 삶 곳곳에 스며들어 있었다. 부처님께서는 감사하는 마음은 마음의 빈자리를 채워주는 힘이라 하신다. 불평하는 사람은 많은 것을 가져도 늘 허전하고 감사하는 사람은 적게 가져도 늘 충만하다. 바로 이 충만함이 복이다. 사람들은 흔히 복을 얻기 위해 무엇인가 더 해야 한다고 생각한다. 더 노력하고, 더 벌고, 더 인정받아야 복이 온다고 여긴다. 그러나 부처님은 조용히 속삭이신다. 복은 더 많은 것을 모아야 오는 것이 아니다. 지금 이 순간에도 깨어 바라볼 줄 알면 이미 충분히 머물고 있다. 감사는 삶의 중심을 현재로 돌려놓는다. 과거의 아쉬움과 미래의 두려움 속에서 흔들리던 마음이 지금 이 자리에 머무르며 고요해진다. 그 고요한 중심 속에 복은 오래 머문다. 한 그루의 나무도 뿌리가 깊어야 쓰러지지 않는다. 감사는 바로 그 뿌리다. 고난이 와도 쉽게 무너지지 않게 해주고 행복이 찾아와도 교만에 빠지지 않게 지켜준다. 결국 감사는 복을 불러오는 가장 조용하고 확실한 길이다. 감사하는 그 마음 자체가 이미 가장 단단한 복이다. 새벽녘 동틀 무렵 어둠은 서서히 물러나고 빛은 조용히 세상을 깨운다. 부처님의 가르침도 그렇게 서두르지 않는다. 감사의 마음은 마치 이 새벽빛처럼 서서히, 그러나 확실히 마음속 복의 길을 열어준다. 사람들은 종종 인생을 갖추는 것으로 이해한다. 돈을 갖추고, 지위를 갖추고, 명예와 인연과 사랑을 갖추어야 복을 얻는다고 믿는다. 그러나 부처님께서는 그렇게 말씀하시지 않았다. 갖춤의 끝은 언제나 부족함을 낳고 감사의 시작은 지금 가진 것을 넉넉하게 만든다고 알려주셨다.
옛날 한 벽돌공이 있었다. 그는 작은 집을 고쳐주는 일을 하며 살아갔다. 부유하지도 유명하지도 않았지만 그의 얼굴엔 항상 잔잔한 미소가 떠올라 있었다. 사람들은 물었다. 어찌 그리 큰 복 없이도 만족하며 사십니까? 벽돌공은 조용히 손에 묻은 흙을 닦으며 말했다. 내게는 두 손이 있고, 내게는 하루를 일할 건강이 있고, 내가 일군 집에서 누군가가 편히 머물 수 있으니, 이 얼마나 고마운 일인가. 그의 평범한 하루는 다른 이들의 욕심 속엔 너무 작아 보였지만, 그의 마음 속에는 이미 가득한 복이 머물고 있었다. 부처님께서는 감사는 삶의 바탕을 깊게 만든다고 일러주셨다. 감사가 깃든 마음은 쉽게 휘청거리지 않는다. 비바람이 몰아쳐도 그 사람은 조용히 제 길을 걸어간다. 사람들은 자주 더 많은 복을 얻기 위해 애쓴다. 그러나 그 애씀 속에는 종종 비교와 경쟁이 들어앉아 있다. 남보다 앞서야 한다는 조급함이 생기고 그 조급함이 감사의 마음을 밀어낸다. 부처님께서는 알려주신다. 감사는 외부에서 만들어지는 것이 아니다. 스스로의 시선을 안으로 돌릴 때, 이미 있는 것을 헤아릴 때 그 자리에 감사가 피어난다. 감사하는 마음은 마음속 잡초를 뽑아낸다. 탐욕, 질투, 불만, 두려움이 사라진 그 자리에는 고요하고 단단한 복이 자리를 잡는다. 감사는 작은 일상을 선물로 바꾼다. 따뜻한 차 한 잔, 지친 하루 끝에 맞는 잠, 누군가의 미소, 살아있음 그 자체가 더 이상 당연하지 않은 커다란 복으로 다가온다. 결국 부처님께서는 이렇게 이르신다. 복은 멀리 있는 것이 아니다. 복은 이미 있다. 다만 우리가 그것을 보는 눈을 아직 열지 못했을 뿐이다. 감사는 그 눈을 열어주는 부드러운 손길이다. 그 손길이 닿는 곳마다 삶은 가벼워지고 삶이 가벼워질수록 복은 더욱 깊고 오래 머무른다. 봄날의 연못처럼 잔잔한 물결이 햇살을 머금을 때 세상은 조용히 빛난다. 부처님의 가르침은 바로 그런 고요한 빛처럼 우리 마음 속 어둠을 서서히 걷어내신다. 감사는 어지러운 마음을 맑게 비추어 복의 길을 여는 첫걸음이다. 사람들은 자주 외부의 조건을 바꾸려 애쓴다. 환경이 나아지면 감사할 수 있을 것 같고, 소원이 이루어지면 행복해질 것 같고, 남들처럼 풍족해지면 복이 채워질 것 같다고 믿는다. 그러나 부처님께서는 조용히 속삭이신다. 진짜 복은 밖에서 오는 것이 아니라 안에서 깨어나는 것이다. 옛날 한 여인이 있었다. 그녀는 남편과 두 아이를 키우며 평범한 삶을 살아갔다. 크게 부족하지도 않았지만 특별히 부유하지도 않았다. 그러던 어느 날 남편이 크게 병들었고 삶은 한순간에 위태로워졌다. 친구들은 그녀에게 말했다. 이토록 힘든 상황에 어떻게 마음을 지킬 수 있느냐고. 여인은 잔잔히 답했다. 남편이 아파 있지만 내 곁에 있어주고 아이들이 옆에서 자라주고 이 하루를 함께 살아갈 수 있으니 그저 감사할 뿐입니다. 어려움 속에서도 그녀는 원망하지 않았다. 돌아보면 작은 일상의 소중함을 깨달았고 그 깨달음 속에서 삶은 서서히 안정되어 갔다. 부처님께서는 감사하는 마음은 고통을 이기는 지혜라고 알려주셨다. 시련이 닥칠 때 감사할 수 있는 사람은 결코 무너지지 않는다. 시련 속에서도 복은 조용히 자란다. 사람들은 때로 묻는다. 왜 나는 노력하는데도 복이 오지 않는가? 왜 착하게 살아도 복이 늦게 오는가? 하지만 부처님은 이렇게 말씀하신다.
복은 조급히 오는 것이 아니다. 깊이 뿌리내린 복은 천천히 자라고 오래 머문다. 감사는 그 기다림을 가능하게 해준다. 조용히 하루를 살아내며 조금 부족해도 원망하지 않고 작은 것에도 고마워하며 머무는 그 마음 안에 복은 서서히 깃든다. 햇살이 하루를 밝히듯 감사하는 마음은 삶 전체를 부드럽게 비춘다. 그 빛이 쌓이면 세월이 흐른 뒤에도 무너지지 않는 평온이 된다. 그 평온함이야말로 가장 깊고 단단한 복이다. 조용히 피어나는 들꽃처럼 부처님의 가르침은 소리 없이 우리 삶의 틈을 메운다. 감사는 그 틈 사이사이에 조용히 뿌리를 내리며 복을 키워간다. 사람들은 종종 묻는다. 내가 감사하는 마음을 품으면 복이 반드시 찾아오는가? 나는 감사했는데도 왜 시련이 닥치고 원하는 바가 이루어지지 않는가? 그래서 감사조차 조건으로 삼으려 할 때가 많다. 부처님께서는 그 조급한 마음을 부드럽게 풀어주신다. 감사는 복을 얻기 위한 거래가 아니다. 그 자체가 이미 복이며 시련 속에서도 스스로 빛나는 힘이다. 옛날 한 수도승이 있었다. 그는 산속 암자에서 소박하게 살아가며 언제나 감사하는 마음을 놓치지 않았다. 비가 오면 비를 맞으며 감사했고 바람이 불면 바람을 맞으며 감사했다. 수행자는 마음속으로 매일 이렇게 읊조렸다. 이 하루를 살 수 있음이 복입니다. 숨을 쉴 수 있음이 감사입니다. 어느 해 큰 병이 찾아왔다. 몸이 쇠약해지고 고통이 깊어졌지만 그는 여전히 감사했다. 이 아픔 속에서도 내가 깨닫는 것이 있으니 감사하고 이 고통조차 나를 더 깊은 고요로 이끄니 복이라 여겼다. 주변 사람들은 감탄했다. 저토록 고통 속에서도 어떻게 저런 평온을 유지할 수 있습니까? 수행자는 잔잔히 웃으며 답했다. 복은 상황에서 오지 않습니다. 내가 깨어서 바라보는 눈이 복을 피워냅니다. 부처님께서는 감사하는 사람의 마음에는 두려움이 머물지 않는다고 하신다. 시련 속에서도 감사할 수 있는 사람은 삶의 중심을 잃지 않는다. 감사가 깊어질수록 삶의 고비는 오히려 내면의 성장을 이끄는 스승이 되고 그 과정 속에서 복은 더욱 단단해진다. 사람들은 복을 결과라 생각하지만 부처님은 알려주신다. 복은 상태가 아니라 태도다. 내가 가진 모든 순간에 깨어있는 것이 복이고 그 깨어있음이 내 삶을 부드럽게 빚어간다. 감사는 지금 내 숨결에도 머물고 있다. 눈을 뜨고 살아있는 이 하루, 누군가와 나눌 수 있는 말 한마디, 조용히 스스로를 돌아볼 수 있는 시간조차 이미 복의 꽃잎이 되어 피어나고 있다. 이른 새벽, 해가 떠오르기 직전의 어둠은 가장 깊다. 그러나 부처님의 가르침은 그 어둠 속에서도 조용히 빛을 품고 있다. 감사는 그 빛처럼 우리 마음을 천천히 비춘다. 복은 바로 이 깨어있는 감사 속에서 완성되어 간다. 사람들은 종종 복을 멀리서 찾는다. 어디론가 떠나야 찾을 수 있을 것 같고 남보다 더 많이 이뤄야 얻을 수 있을 것 같고 삶이 완벽해야 비로소 복이 온다고 믿는다. 그러나 부처님께서는 말없이 알려주신다. 복은 지금 이 자리에도 있다. 다만 우리가 그것을 바라볼 눈을 아직 열지 못했을 뿐이다. 옛날 한 노인이 있었다. 그는 젊은 시절을 분주히 살아왔다. 재산도 모았고 자식들도 잘 키웠다. 남들이 보기엔 부족함이 없어 보였다. 그러나 노년이 되자 마음 한구석은 늘 허전했다. 그는 부처님을 찾아가 조용히 물었다. 스승님,
저는 복을 많이 받은 사람으로 살아왔습니다. 그런데 왜 지금은 이렇게 마음이 허전하고 불안합니까? 부처님께서는 부드럽게 대답하셨다. 그대는 얻는 동안 복을 쌓았지만 감사할 줄 몰랐기에 복을 오래 품지 못한 것이다. 복은 채우는 것에 있지 않고 내려놓고 깨어 바라볼 때 깊어진다. 노인은 그제야 깨달았다. 그날부터 그는 조용히 내려놓기 시작했다. 과거의 후회도 미래의 두려움도 내려놓고 매일 아침 햇살을 맞으며 감사했다. 내가 오늘도 숨 쉬고 있음을, 따뜻한 밥을 먹을 수 있음을, 사랑하는 이들과 하루를 함께 할 수 있음을 감사했다. 어느새 그의 얼굴엔 다시 고요한 미소가 자리 잡았다. 그가 그토록 찾아 헤매던 복은 이미 그의 발 아래 조용히 깔려 있었던 것이다. 부처님께서는 가르치신다. 감사하는 마음은 복을 오래 머물게 한다. 욕망을 비워낼수록 마음은 가벼워지고 가벼운 마음 위에 복은 단단히 뿌리를 내린다. 사람들은 늘 바깥에서 복을 찾지만 부처님은 조용히 속삭이신다. 복은 지금 내가 품은 이 조용한 감사 속에 머물고 있다. 숨 쉬는 것, 걷는 것, 바라보는 것, 살아가는 이 모든 순간이 이미 복이다. 감사는 그 복을 발견하는 눈이고 그 눈이 열릴 때 삶은 비로소 충만해진다.